वृंदावन बिहारी लाल की जय। ओम वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्ण वन्दे जगद्गुरु श्रीकृष्ण वन्दे जगद्गुरु। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। बिहारी लाल की जय जय। करण साधु सेवा कृष्ण चरणे भक्ति सेवा। साधु जे स्वयं विष्णुमये तारे अपराधे सेवा हुए। नरके तार गृहवास। नरके तार यज्ञ कामिनी ब्रज नारी ये साधु संगे गले तरी। साधु संग मेरे साधुंक नामे बांधो बेड़ा पारी करिबे चौका डोला। सर्व आपद एव दूर। सर्व आपद
श्याम राधे श्याम राधे श्याम सीताराम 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 राधे श्याम राधे गोविंद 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 ओदुगोडु जीव करंद वागीसाजस्य वदने लक्ष्मीजस्य च वक्ष्यसि जस्यस्ते उदये संवितं ऋषियमहं भजे विश्वसर्ग विसर्गादि नवलक्षण लक्षितं श्रीकृष्णाख्यं परं धाम जगद्धाम नमामतत् माधवो माधवावीशो सर्वसिद्धिविदायिनो वन्दे परस्परात्मानो परस्परनुतिप्रियो मूकं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं जं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वैदैशाङ्गपदक्रमोपनिषदे गायन्ति जं सामगाः ध्यानात् विचगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तो न विदुषुरासुरगणा देवाय तस्मै नमः नारायणं नमस्कृत्य नरं चैव नरोत्तमं
देवी सरस्वती व्यासं ततो जयमुदीरये। राधे श्याम राधे श्याम राधे श्याम सीताराम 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 राधे श्याम राधे वृंदावन बिहारी लाल की जय। श्रीमद् भागवत अध्याय दशम स्कंद द्वारिका लीला सप्ततितम अध्याय। गोपपूजाई बलदेव गोपी संगे कले भाव कले कालिंदी आकर्षण सतुरी अध्यारे श्री सुखवाच एबे हो सुन कुरुवीर द्वारकापुरे हल धर सुहृद दर्शन सधे विजय तालध्वज मते निज सेवक संग मेले मिलिले नंदर गोकुले रामर आगमन शुणी गोपाले गोपर तरुणी मिलिले नंदर मंदिरे मंगल द्रव्य घेनी करे आनंदे रोहिणी नंदन गोपाले कोले आलिंगन राधे श्याम राधे श्याम राधे श्याम सीताराम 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 राधे गोपी मिलिले भाव भरी रामचरण करे धरी शिरबदने चापी पाद छाड़िले चिरमन खेद आनंदे रेवती रमण नमिले नंदर चरण যশোদা পাদ তলে পড়ি শোকব চনে কর যোড়ি নন্দ যশোদা সুখ পড়ে রামଙ୍କୁ বসাইলে কোড়ে চির বিচ্ছেদে হুদে জাকি অশ্রুপূরিত বেনি আখি বদনু নস্ফুরে বচন নিবিড়ে কলে আলিঙ্গন বলন্তি শোক ভর হই জগদীশ্বর তুম্ভে দুই নিরাশ কল মোর পুর মু এবে শরণ তুম্বর গোপন কর বৃদ্ধ জনে মিলিলে রাম সন্নিধানে রাম ন মিলে জনে জনে গোপাল বৃদ্ধঙ্ক চরণে তুল্য বয়স গোপজনে সঙ্গে যে থিলে বৃন্দাবনে রামଙ୍କୁ দেখি স্নেহ ভরে কোল করন্তি সুখ বড়ে স্নেহ বন্ধনে বন্ধু সঙ্গে রাম যে দিলে নানা রঙ্গে নিবিড়ে ভিড়ি কোল কলে আনন্দ সাগরে বুড়িলে জনে জনে কোড়ে করিব শিলে মেলে
ক্ষীর পায়স মধুর সে রামঙ্কু গুঞ্জাই হরসে বিশ্রাম କରାଇ ଗୋପାଳେ ପଶି ପୁଛନ୍ତି ଏକ ମେଳେ ନେତ୍ରେ ପୂରିତ ଅଶ୍ରୁଜଳ ପୁଛନ୍ତି ବନ୍ଧୁଙ୍କ କୁଶଳ କୃଷ୍ଣ ଚରଣେ ମନ ଦେଇ ସମ୍ଭ୍ରମେ ନ ପାରନ୍ତି କହି ବିଷୟ ସୁଖ ନ ଜାଣନ୍ତି କୃଷ୍ଣ କୁଶଳ ପଚାରନ୍ତି হে রাম কমল লোচন কহতু যাউ খেদ মন কৃষ্ণ যে গলে মধুবন তার সঙ্গতে আম্ব মন বন্দী হইলা প্রেম বোড়ে এবে ন দেখি চর্ম ডোড়ে পুত্র কলত্র ধন পাই আম্ভ স্মরণ তার কাহি আম্ভর ভাগ্যে মলা কংস নিশ্চিন্ত করি যদুবংশ সকল রিপু বড় মারি দ্বারকা পুরে বিজে করি সুখে অছন্তি যদুনাথ এণুটি আম্ভে ভাগ্যবন্ত গোপীয়ে রামଙ୍କୁ অনাই ବୋଲନ୍ତି ସ୍ନେହ ଭର ହୋଇ ବୋଲନ୍ତି ରାମଙ୍କୁ ଅନାଇ ବୋଲନ୍ତି ସ୍ନେହ ଭର ହୋଇ ବୋଲନ୍ତି স্নেহ ভর হই হে রাম কহ গোপীঙ্গে রামଙ୍କୁ অনাই ବୋଲନ୍ତି স্নেহ ভর হই হে রাম কহ কৃষ্ণ কথা জেনে ছাড়িব পদ্মনাভ মথুরা নারীঙ্ক বল্লভ মাতা যো সদানন্দ পিতা এহাঙ্কু করই কি চিন্তা আম্বে তাহাঙ্কু বলে জানি সুদ ভাব পরিমাণী তাহা অভাবে আম্ভ দুঃখ কহিবা শুন পদ্ম মুখ মাতাপি অর ভাতৃগণ পতিত নয় গুরুজন তাহার অর্থে আম্ভে ছাড়ি নিরতে প্রিয় ভাবে বড়ি সকল ছাড়ি তা বিশ্বাস কালে তো হইলু নিরাশ ক্ষণকে ছাড়ি আম্ভ ভাব নির্দয় হইলে মাধব মথুরাপুর বধূজন মধুর তাহার বচন ক্ষণ হৃদ কুটমতি কেমন্তে বিশ্বাস করন্তি তাহার
आत्मा तार नोहे भगत जन मन मोहे भाव दुष्टमती मथुरा नारी न जानती ताहार विचित्र वचन सस्मित अनंग वर्धन देखी हुअन्ति मोहगत अनंग बाणे मचे चित्त केते कहिबु तार गुण बोलंती सखी जने शुण ताहार कथा किंपा कह शुणन्ते दहे प्राण देह आम्भे जे नाहु तार संगे केते दिवस नाना रंगे से आम्भ संगे पुण नाही काली की अच्छी स्थिर होई एमंत स्नेह भर होई कृष्णर रूपे मन दे कृष्णर हसित बदन मोहन गभीर वचन मोहन दृष्टि चित्रगति प्रेम आलिंगन स्मरन्ति कान्दन्ति कृष्ण भाव बहि शंकर शरण ताहा चाहि कृष्ण सन्देश कथा मान कहित सिले तांक मन नाना विश्वास वाक्ये राम गोपींक शांत कले मन गोपींक गोपींक विश्वास गोपेर हिले बेनिमाश मधुमाधव मासवेनी गोपींक प्रिय भावघेनी श्रीराम माया जोग बड़े गोपकामिनी संग मेले विस्तारी जोग माया गति जमुना कूले जदुपति चंद्रमा कूले जदुपति पवन सुगंध बहई पवन कामिनी गण मध्य बसी तारा मंडले जेने शशि एमंते परीक्षित शुण जलाधिपति जे वरुण बारुणी नामे तानंदिनी रामर प्रिय भावघेनी वरुण विश्वास वचने बेगे मिलिला वृंदावने वृक्षकोटरु सुधा रूपे
তার সুগন্ধে বনবাসে রাম মিলিলে দেখিবাসে গোপী সহিতে বড় রাম আনন্দ কলে মধুবান বারুণী পানে ভোল হই গোপীয়ে রাম যশ গাই বুলন্তি রাম বৃক্ষ তলে বারুণী পানে মত্ত ভোরে মধ্যে মুদ্রিত বেনি আখি মত্ত কুঞ্জর প্রায় লক্ষী দক্ষিণ শ্রবণে কুণ্ডল হৃদে লম্বই পুষ্পমাল মুখ কমল মন্দ হাস ঝাড়ে আরদ্র নীল বাস রবি কিরণে শ্রম পাই बोलती যমুনা কুচাহি আস কাড়িন্দি মোর পাশ সকল শ্রম কর নাশ করি অবগাহ শ্রমণ রহু মোর দেহ যমুনা রাম বাক্য শুনি মদিরা মত্ত প্রায় মণি অবজ্ঞা করি রাম বাণী তরলে বহে তরঙ্গিণী তা দেখি রাম কোপ ভরে তীক্ষ্ণ লঙ্গল ধরি করে কালিন্দী মধ্যে হল স্থাপি কোপে বলন্তি বিশ্বরূপী রে পাপি এড়ে গর্ব তোর অবজ্ঞা করু বাক্য মোর তুমতে করু অবহেল আজ পাইবু প্রতিফল অগ্রে ততে ধরি কাটিবি শত খণ্ড করি ভোলে তু জীবু আউ কাহি আজ্ঞা ভাঙিলু গর্ব বই রাম বাক্য শুনি ভয়ে বলই তোর লহরি ব্যাজে বেনি করে নমিলা রামর পয়রে কমল উপহার মুখে রামকু বলে ভয় দুঃখে হে রাম রাম মহাভুজ মুহি ন জানে তোর তোহর এক অংশে মহি মুকুট শিরে অছি জগত পতি মহিধর ভূনাথ শরণ ন জানি কলি অবজ্ঞান তোহর শরণ সুন্দর অভয় চরণ ভগত বসড় শরণ রখ আদি মূল
ମତି ବାକ୍ୟ ଶୁଣି ଫଳ ହରି ଫଳ ପାଣି ସକଳ ଗୋପ ନାରୀ ମେଳେ ପଶିଲେ ଯମୁନାର ଜଳେ ହରିଣୀ ମତେ ଗଜବର যে মন্তে বিষয়ী সুন্দর নিশ্চিন্তে জল ক্রীড়া সারি কুড়ে মিলিলে ফলধারী তক্ষণে সাগর নন্দিনী নির্মল নীল বস্ত্র ঘেনি রামর করে দেলা আনি ভূষণ নানা রত্ন মণি নীল কমল মাল গড়ে দেই নমিলা পাদ তোড়ে নীল বসন অনুপম আনন্দে পিন্ধিব রাম ভূষণ নানা রত্ন কুল উদে লম্বাইব মাল গন্ধ চন্দন লেপি দেহে দিশিলে ইন্দ্র হস্তি প্রায় শুন হে অভিমন্যু সুত যমুনা কূলে রাম পুত্র বৃন্দাবন দেশে যমুনা বক্রে বহিয়াছে অনন্ত বলি বলরাম তার চরিত অনুপম তটে বৃন্দাবনে এবে তু শুন সাবধানে হেমন্ত করি ক্রীড়া রস রাম রহিলে বেনি মাস যেতে রজনী বেনি মাসে গোপিয়ে বৃন্দাবন দেশে রামর প্রিয় ভাবে মিশি জানিলে গলা এক নিশি পাদ পদ্ম মূলে সুজনে চিন্ত ধ্যান বলে অনন্ত চরিত অমৃত কহই বিপ্র জগন্নাথ
कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण श्रीमद्भागवते महापुराणे परमहंस संहितायां दशमस्कन्धे बलदेव विजये जमुनाकर्षण नाम सप्ततितमोऽध्याय हिमस्य विरणो मुनिमतिक्रम दुर्गवासुतममदोषणविद्यते